ఇఫ్ యు ఆర్ వెరీ సీరియస్ అబౌట్ కంటెంట్ క్రియేషన్, ఖచ్చితంగా ఐఫోన్ మాత్రం తీసుకోండి. ఎందుకంటే ఐఫోన్లో సక్సెస్ రేట్ చాలా ఎక్కువ ఉంటుంది ఐఫోన్ నుంచి స్టార్ట్ చేస్తే. ఆండ్రాయిడ్ ఫోన్లో మనం ఖచ్చితంగా 2 years కష్టపడాలి. కొంతమంది ఏమనుకుంటారంటే మనం మంచిగా సక్సెస్ అయితే ఐఫోన్ తీసుకుందాం అని అనుకుంటారు. కానీ మీరు గమనించవచ్చు, ఐఫోన్తో స్టార్ట్ చేసిన వాళ్ళు మాత్రమే తొందరగా సక్సెస్ అవుతారు. నేను చాలా మందిని చూశాను. ఎందుకంటే ఒక్కొక్కరికి 2 years పడుతుంది. ఎందుకంటే వాళ్ళ జర్నీ వాళ్ళు నార్మల్ ఫోన్లో స్టార్ట్ చేశారు. కానీ ఇప్పుడు వాళ్ళు ఎదిగిన తర్వాత, కొంచెం గ్రో వచ్చిన తర్వాత వాళ్ళు ఖచ్చితంగా ఐఫోన్లోనే ఆ వీడియోస్ అన్ని తీయడం, పోస్ట్ చేయడం చేస్తున్నారు. సో మీ ఇన్ఫ్లుయెన్సర్ అయినా, ఒక యూట్యూబర్ అయినా స్టార్టింగ్లో నార్మల్ ఫోనే ఉండొచ్చు, కానీ ఇప్పుడు మాత్రం ఖచ్చితంగా వాళ్ళ దగ్గర ఐఫోనే ఉంది. ఐ కెన్ బెట్ ఇట్. మీరు ఏ ఇన్ఫ్లుయెన్సర్ దగ్గరికి వెళ్ళండి, ఏ ఇన్ఫ్లుయెన్సర్ కూడా నార్మల్ ఫోన్ యూజ్ చేయరు. ఖచ్చితంగా ఐఫోన్. ఈవెన్ స్మాల్ యూట్యూబర్ కూడా ఐఫోనే యూజ్ చేస్తారు. ఫర్ ఎగ్జాంపుల్, మీరు చూసిన ఒక ఇన్ఫ్లుయెన్సర్ పేరు కామెంట్లో చెప్పండి, నేను చెప్తాను వాళ్ళ గురించి. ఓకేనా? బాయ్.